އައްސަލާމު ޢަލައިކުމް. ޚަބަރު ތެރެއިން ބައްލަވާ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. މިރޭގެ ޚަބަރު ތެރެއިން ޕްރޮގްރާމާއެކީ ބައްދަލުކޮށްލީ އަޅުގަނޑު އަޙްމަދު އިޝާން. އަދި އެނގިވަޑައިގަންނަވާނެ ފަދައިން އަޅުގަނޑުމެން މި ޕްރޮގްރާމަކީ އެ ދުވަހެއްގެ އެންމެ މުހިއްމު ޚަބަރަކާ ބެހޭ ގޮތުން ތިބޭފުޅުންނަށް އިތުރު ތަފްސީލް ގެނެސްދިނުމަށްޓަކާ ކުރިޔަށް ގެންދާ ޕްރޮގްރާމެއް. އެގޮތުން މިހާރު އެންމެ ފާހަގަކޮށްލެވޭ ވާހަކަޔަކީ، މަޖިލީސްގެ މެމްބަރުން ޗުއްޓީ ނެންގެވުމާ ގުޅިގެން މި ސިޔާސީ މަސްރަހުގަ މި ހަލަބޮލިވެގެން ގޮސްފަވާ މި ޚަބަރު. އެގޮތުން މިހާރުވެސް އާޓިފިޝަލް ބީޗުގަ އެންމެ ބޮޑު އިދިކޮޅު ޕާޓީ ޑީއާރްޕީގެ ފަރާތުން އިންތިޒާމްކޮށްގެން މުޒާހަރާއެއް ކުރިޔަށް އެބަދޭ. އެހެންކަމުން އަޅުގަނޑުމެން މިހާރު މި ބަލާލަނީ މި މުޒާހަރާ މިހާރު ކުރިޔަށްދާ ގޮތާ ބެހޭ އިތުރު ތަފްސީލްތައް ތިބޭފުޅުންނަށް ގެނެސްދިނުމަށްޓަކާ. މިއަދު ވާނީ އަޅުގަނޑުމެންގެ ޕާޓީގެ ޕާލިމެންޓްރީ ގުރޫޕް ބައްދަލުކޮށް، އަލުން ޕެޓިޝަނެއް އެކުލަވާލާ، ޕެޓިޝަނެއް ރައްޔިތުންގެ މަޖިލީހަށް ރައީސަށް ހުށަހެޅުމަށްޓަކާ ތައްޔާރީތައް މިދަނީ ވަމުން. އަޅުގަނޑުމެންގެ ބޭނުމަކީ ރައްޔިތުންގެ މަޖިލީހުގަ އެކި ސަބަބުތަކަށްޓަކާ ބަހުސް ކުރުމަކާ ނުލާ އެއްދުވަހު ރައްޔިތުންގެ މަޖިލީސް ރައީސް މައްސަލަ ގެންނަވާފަ ވޯޓަކަށް އެއްސެވުމުން އެކި ގޮތްގޮތަށް ވޯޓު ދެއްވިގެން މަޖިލީސް ޗުއްޓީއަށް ދިޔަ ދިޔުން އަނެއްކޮޅަށް އަނބުރާލައްވާ މި މަސައްކަތަށްޓަކާ އަލުން ރައްޔިތުން މަޖިލީސް އެއްކޮށްދެއްވާ މަޖިލީހުގެ އިންތިޚާބު ބޭއްވުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތް ޗުއްޓީގެ ދުވަސްތައް ނުނަގާ އަލުން ކުރިއަށް ގެންދިޔުން. އަޅުގަނޑުމެންގެ މި ޕެޓިޝަންގަ މިހާރު މިވަނީ ސޮއިކުރަން ފަށާފަ. އަޅުގަނޑުމެން މި ޕެޓިޝަންގަ ސޮއިކުރުމުގެ ފުރުސަތު ރައްޔިތުންގެ މަޖިލީހުގަ ހިމެނޭ ހުރިހާ މެމްބަރުންނަށް މިވަނީ ހުޅުވާލާފަ. އަޅުގަނޑުމެން ރައީސުލްޖުމްހޫރިއްޔާގެ މެމްބަރުންނަށާ، އެމްޑީޕީގެ މެމްބަރުންގެ އަރިހަށާ، އެހެން ޕާޓީގެ މެމްބަރުންގެ އަރިހަށްވެސް މި ޕެޓިޝަން ހިފައިގެން ދާނަން. އަޅުގަނޑުމެން ގޮވާލަނީ މި ޕެޓިޝަންގަ ސޮއިކުރައްވަން. އޮޅިވަޑައިގަންނަވަން ކުރިން ވޯޓު ދެއްވި ބޭފުޅުން ވެސް މިއަދު އެއީ އޮޅިވަޑައިގަތީކަން ކަށަވަރުކޮށްދެއްވާ، މި ޕެޓިޝަންގަ ސޮއިކޮށްދެއްވާ، މަޖިލިސް އަލުން ބޭއްވުމަށް ހިތްވަރުދީ ބާރުއަޅާދެއްވުން. އަޅުގަނޑުމެންގެ މި ޕެޓިޝަންގަ ސޮއި ނުކޮށްފިއްޔާ، އޭގެން އެ ފެނިގެން ދަނީ އެބޭފުޅުންގެ އިޚްލާޞްތެރިކަމެއް ނެތްކަން. އަޅުގަނޑު ތިޔަ ހުރިހާ ބޭފުޅުންނަށް ވެސް ގޮވާލަން ބޭނުންވަނީ މިއަދު އަޅުގަނޑުމެންގެ މި މަސައްކަތުގަ ވަރަށް ފޯރީގަ ވަރަށް ވަރުގަދަ އަޒުމަކާއެކީ ކުރިއަށް ވަޑައިގަތުމަށް. އެއީ މީ ޕާޓީގެ މަސްލަހަތު މިކަމުގަ އޮތް މައްސަލައެއް ނޫން. މީ މުޅި ޤައުމީ މަސްލަހަތު މިކަމުގަ އޮތް މައްސަލައެއް. މުޅި ދިވެހި ރައްޔިތުންގެ މަސްލަހަތު މިކަމުގަ އޮތް މައްސަލައެއް. އަޅުގަނޑުމެންގެ މަޖިލީހުގެ އިންތިޚާބު ދުވަހަށް ނުބޭއްވިގެން، ގާނޫނީ ހުސްކަމެއްގެ ތެރެއަށް އަޅުގަނޑުމެން ދާން ޖެހުމަކީ، އަޅުގަނޑުމެންގެ މި ޑިމޮކްރެޓިކް ހަޔާތުގެ މިހާ ޅަފަތުގަ އަޅުގަނޑުމެންނަށް ކުރިމަތިވާނެ އެންމެ ނުރައްކާތެރި ކަންތައް. އެކަމަށް އަޅުގަނޑުމެން އެއްވެސް މީހަކު ޖާގަ ދީގެނެއް ނުވާނެ. އެކަން އެނޫން ގޮތަކަށް ބަދަލުކުރުމަށްޓަކާ ކުރެވެން ހުރި މަސައްކަތްތައް ނުކުރުމަކީ އެއީ އަޅުގަނޑުމެންނަށް ކޮށް ނުކޮށް ދޫކޮށްލެވޭނެ މަސައްކަތްތަކެއް ނޫން. އެކަން އަޅުގަނޑުމެން ކުރަންވާނެ. އެކަން ކުރެވެން ހުރި ހުރިހާ މަސައްކަތެއް ކުރަންވާނެ. ﷲގެ އިރާދަފުޅާއެކީގަ އަޅުގަނޑުމެން މިތިބީ މި މަސައްކަތުގަ ކުރެވެން ހުރި ހުރިހާ ކަމެއް ކުރަން ތައްޔާރަށް. އަޑު އުފުލާ، މުޒާހަރާކޮށް، އެނޫން ގޮތަކަށް މަސައްކަތް ކުރަން ޖެހިއްޖެ ކަމަށް ވަންޏާ އެކަމެއް ވެސް އަޅުގަނޑުމެން ކުރާނަން. އެއީ ދިވެހި ޤައުމަށްޓަކާ، ދިވެހި ރައްޔިތުންނަށްޓަކާ، ދިވެހި ޤައުމުގެ މުސްތަޤްބަލަށްޓަކާ އަޅުގަނޑުމެންގެ ބޮލުގައި އެޅިފައިވާ ޒިންމާއެއް. އެ ޒިންމާ ﷲގެ އިރާދަފުޅާއެކީ އަޅުގަނޑުމެން އުފުލާނަން. އަޅުގަނޑުމެން އެދެނީ ތި ހުރިހާ ބޭފުޅުން ވެސް މި މަސައްކަތުގަ ވަރުބަލިކަމެއް ނެތި، ފޯރީގަ ވަރަށް ވަރުގަދަ ހިތްވަރަކާއެކީ ތިބޭފުޅުންގެ މުސްތަޤްބަލަށްޓަކާ، ޤައުމުގެ މުސްތަޤްބަލަށްޓަކާ ކުރިއަށް ވަޑައިގަތުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.